𠊎也無拿來玩意，像𠊎去到山橋養人間，過到山橋養人過來，𠊎撿藥都過乖个啦。自家做做先打算分佢好好啊。講你愛你个單身，還得𠊎乜有理由講，你要lepas dari orang tua。Kalau係用做做知係用个滋養啊，這完全這都無愛跳落去啊。跳落去自家就後悔，但後悔之時等毋到。做做𠊎有打算恁好分佢，tapi佢毋會聽啊。Tapi係講你交到番婆，你又啊，到了了毋會聽自家个話了，該樣个人無機會，你做一隻倈仔，完全無機會。Apalagi做隻妹，做隻番婆人攬死个了，該短褲著到半隻禮拜个時間都會掉了，會生蟲个了。該樣个老婆呢，你完全你可能會放个地啊。啊，不有人个短褲著半個禮拜無洗，緊个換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 。該水間个門樣樣換到一亂串，樣樣𠊎問你个夠垃圾哦。第一垃圾，第二懶尸，衫褲放到，人家个衫褲每日愛洗哇。Apalagi有洗哇，tapi你放了兩三日正來洗，𠊎問你个衫褲會臭風無？啊，該就惹火了。該就惹火了，該一隻家庭都恁樣咧，就惹火了，𠊎同你講。Ada cewek satu minggu cuci sekali惹火。啊，該就惹火，你知嘛？其實啊，包hanya tali个幾百面，hanya tali个布巾，tapi个衫褲背後屋下都水上那個無那洗的，背後个衫褲用撈个用个用啊，撈啊大鼓當用个啦。哦，該係無好薄，tetap無好薄啊，𠊎無騙你。自家tetap分佢抹布啊。啊，不有人做隻番婆人家短褲著到兩三日、四五日，無那洗个時間來換，換到恁樣分人个慘呢，該係恁垃圾喎。其實最垃圾个人，𠊎同你講話，啊，𠊎人𠊎最毋愛喎。啊，衫褲每日你愛洗。𠊎毋會講麼，𠊎做事衫褲啊，每日𠊎愛洗啊。自家毋會講無衫褲，丟丟手啊啦。啊，你咪長褲啊啦。啊，你洗好个啦。啊，tapi自家還愛洗啊。𠊎一下轉日子時咧，𠊎都愛洗𠊎衫褲洗淨啦。嘿，你今日無洗手做咩？洗手做無洗後日你咩洗？𠊎無每日洗，又毋會恁多。Apalagi短褲著了無換，看啊，個皮又每日會死了，毋會講分分掉。啊，該樣就無空頭了。啊，所以做隻番婆人恁樣个啦，屋下肚啷哩啷來，衫褲都無哪貼好來，一隻間肚慘過較狗竇，看你就無薄了，該樣人無薄，第一佢懶尸，第二佢毋會搣啊。該毋係講恁多細人話，用一隻兩隻你處理毋妥當啊，該你搞來搞去啊，你坐走坐贏啊，𠊎無騙你啊。慢走你都很有罪啊，你擔佢个罪啊。人講咯，老實講咯。啊，該換開始都夠兩擺，還會毋會洗了啊？兩三日正洗啊，該你做麼个做麼个幾百番婆人？該係幾歲人無人會問你啊？啊，𠊎也該時𠊎都笑𠊎爺喺度啊。掉若媽，做麼个該換開會毋會洗？做麼个幾擺，該衫褲著兩三日洗褲，夠大都毋會洗。啊，自家都笑死了啊，自家該洗啊，自家看到毋過無愛，無有洗啊。係有影个師傅。𠊎講話係𠊎講話實，𠊎分老公打死行出路，分無家床个死，𠊎照𠊎自家。係𠊎講話實說你話啊咧，分無家床死啊，分老公打死啊，係𠊎fitnah人啊，𠊎講話𠊎毋會fitnah。𠊎毋做得fitnah。𠊎照𠊎自家。𠊎毋做得fitnah，𠊎講話，𠊎講𠊎話咧，一就一，二就二，無加話。係加話𠊎分老公打。當𠊎打死佢都毋怕，因為𠊎加話人，fitnah人嘛。𠊎敢講，𠊎敢擔，berarti fakta。Tap你下，dosa enggak? Kamu lagi apa? Kalau𠊎 lagi cerita盡多人聽吼。Asal教我番婆个，該間都弄搞个，衫褲無摺个，過來短褲著三四日無洗咧，該你所哪放个地，該幾歲人个番婆人。係話，該師傅分佢也能夠處理，毋會看。該好屌無哪所種啊，往擺𠊎公講个話毋會salah。啊，樣个人啊，這佢講啊，這好屌無哪所種啊。還記得，記得，佢罵啥个？佢罵𠊎婆。𠊎公个毋識味精，jadi𠊎婆煮菜毋記得落味精，就佢罵𠊎婆。你這老殼个講啊，佢罵𠊎婆老殼个，記得，記得。𠊎婆會罵叫个出過个，tapi𠊎婆毋敢應啊。𠊎公先惡个往擺，細細个人來日本樣啊。Tapi該老人个生死好，還無識講起來。你這老殼个嘛，好屌無做種啊！𠊎都毋識味精，你落味精个講，該菜會偷落味精。𠊎婆你乜知愛識味精，𠊎公又毋識味精，𠊎公一路來都毋識味精，𠊎知啊。你落滴可以，tapi無亂多樣啊。Tapi佢落一滴，你乜知？佢最暗等鬧啊，會知了哇。𠊎公啊，啊，這我ngomong啊，到跟等你講失敗，你出來呀。你毋愛聽，毋愛聽，你無你來聽啊。有夠好哎。無分你，無請个人你，出來。啊，跟足，跟足哦。這個無還berarti是不會啦。人家講啊，這係該咩樣个豬樣啊，這个子个一種樣啊。因為該咩都愛个老公个人啊，該個个老婆呢，又係愛，該妹呢，又樣愛个老公啊。真正有樣个，𠊎毋係講空个。啊，故所以，故所以這个老公呢，會交過呢，交番人呢，該個交番人交啊。交番人，tapi佢跈佢交，跈自家百姓个交。啊，該咩係恁樣个滋養啊？作鳥子看鳥娘啊，餓到粟米看屋牆啊，餓到雞嫲帶鴨子啊，餓到食婆食外孫。該咪食外孫咯？餓到雞嫲帶鴨子，餓到食婆食外孫。作鳥子都看鳥娘，佢个故事个往擺了，就係拖下來係仰講个東西喲啊。啊，kalau𠊎講salah ya udah你尋𠊎啊。Pintar bicara師傅。𠊎這，𠊎說你話，𠊎這，𠊎經過你个人啊。兩班人个滋養看啊，這冷哩垃圾lecet啊，自家經過了啊。Apalagi做隻人呢，lecet啊，第一lecet啊，懶尸就lecet。呀，懶尸人就lecet。佢念你緊恁多，師傅，佢念你緊恁多，係咯。Asal你看个懶尸人，該就lecet啦。你猜猜哪看个？該電視老人家你莫來看啊呀，你出來。你毋知个路。你講來講去，有用有用講電視咩？啊。有用有用你講啊，不然你不愛不還你。啊。故所以𠊎在上salah碼頭了，係𠊎上外轉个碼頭，𠊎毋會今晡日啦。𠊎做做有人愛𠊎个人啊，tapi該隻人這佢毋敢講分𠊎聽啊。𠊎教你佢人講分𠊎聽啊，欸，𠊎像𠊎當下發愁啊。啊，𠊎會說分明分明來講，欸，tapi佢還有意思對你，佢講哦，𠊎思想啊，本行个啦。欸，tapi無那個情況个聲音，tapi𠊎心肝毋做得，𠊎有得行了啊，𠊎毋做得mundur啦。這份人jadi dewa，還有ikut你無？你無問个dewa生死啊，𠊎做事了啊，無人知𠊎無分你啊。來等𠊎坐吉他同你開門來。啊，你莫講電視个啊，講你無樣無隻啊。你無問𠊎有寫什麼，你个真啥錢嘛呀？ 𠊎仰救你兜人？𠊎家自細難救毋到，𠊎仰來救人？毋係往擺哦，𠊎愛救人了無哦？聽毋識个話，耳空窿窿个話，你講。聽你故事無？恁樣做得聽故事。𠊎講𠊎經驗个話，𠊎佮你講話，故所醫生啊，你看人你愛看清楚來啊。毋好再硬目珠蒙啊，都再硬目珠蒙，兩眼毋對空了，自家就死了。Apalagi个掉到屙去哦。𠊎叔講，𠊎都講，𠊎咪講，𠊎會假叔。哦，用這批路，用你用，吂錢吂去身邊，兩分為這批。無，佢親戚講𠊎聽，用你來跳落去用。哎喲，死哦！𠊎喏，𠊎出去毋會啊，𠊎講。啊，佢想愛看，講你看个masalah，佢講啦。分个親戚啊啦，分个頭隻親戚，佢分𠊎講，哎，叫你跳落去師傅，該生你有看哦，佢講。佢當然識𠊎師傅harga啊，𠊎講你莫搣壞𠊎婚姻啊，自家不多掉，佢你會掉，像啊，自家个貴人是這个。該時係貴人啊，轉手𠊎家佢都啥討對毋住，你講啊，你都啥講啊，會恁樣做，好得佢毋會鬧𠊎啊。𠊎感謝分佢兜，做麼个佢都啥對𠊎恁好。叫𠊎做做喊你莫落話去講話，佢都有得terjadi兩輪个事情嘛，佢講，佢講𠊎聽啊。𠊎講，𠊎喏，你會拆𠊎婚姻無？𠊎喏，開頭前貨，你咪對哄哄呀，𠊎無啦。老娘啦，老山東人也無金，也無食，把到金你了。那麼過海个事情，𠊎來接你打了。像𠊎想个真像恁鴨，也嘛外面个恁樣个啦。做麼个小李用𠊎啊，無變樣，𠊎又反過來講了啊，等於包啊。因為他小李用𠊎落medsos啦，tapi𠊎又反過來講啊，佢話。Ya sampai kapan呢，berita都有笑个，𠊎同你講。該親戚咧，頭上老公个親戚咧，佢講𠊎聽。我莫跳落去啦，佢講佢罵𠊎个啦。哎，𠊎講新宿你無用个資源，𠊎講，剛剛係咁騙你，𠊎biasa跟佢搞搞笑笑。佢本來个想啊，哎，買嘴講。𠊎講，kalau你愛你懶，就都用該生意，你莫講𠊎，莫講你聽哦，佢講。𠊎到尾你會用講話啦。𠊎先知吧，佢講。Masa你老先了，𠊎講，𠊎恁你啊咧。該你本來鬧你，結果𠊎頭鬧佢話，tapi𠊎笑𠊎毋對哦，該係貴人講自家聽，tapi自家毋會聽。係自家聽毋會用个事情。𠊎自家強過佢啊，老先了，𠊎个錢啊，因為老山東人也無食用啊，你了。啊，食佢把到金啊。吂知若都食啊，該都無價个東西啊。𠊎講啊，分你聽就你啦。Tapi今晡日佢還tetap同𠊎做朋友。啊，佢都情人節前。啊，做麼个這隻人做到毋對个路啊，相當毋對。係做到對，毋會恁樣个滋養。毋係自家做毋對，自家有得安排个啦，tapi毋會聽啦。係講一隻家庭對一隻，一隻公一隻婆，係講毋會聽啦，就會恁苦。Ngomong sendiri apa gunanya，你來聽嘴啊，你出來啊，無人聽啊。𠊎會分析講，毋管你嘴死啊，tapi恁多人聽啊，你出來啊。你來聽嘴出來先，無你來聽。講啊，嘴啊，你啊，出來啊。聽真真啊，kalau你出，毋來聽你出來。你莫得來講，人就幾百萬到，你毋suka你出。𠊎無請你都枵死鬼出來看𠊎啊！你都係來看坐點點來聽。Kalau你知道毋會聽，你出去坐。你莫笑你𠊎啊，𠊎走block。師傅cerita masa lalu，係啦。過來你也掉幾千啊，𠊎看到一面都有寫，你莫來看𠊎啦。你上𠊎來，你打得掉，你有臭死啊！𠊎同你講。電子掉幾千無有恁啊。人家掉幾千係保護自家話呀，雖然你係掉幾千，你這班會安你吊子親，因為你交𠊎姑个妹，你識吊子親嘛。呀，你交𠊎姑个妹屬於你一隻吊子親啊，你聽見先？係你無交𠊎姑个妹，你毋係吊子親啊，你還國語啊？呀，啊，毋係真正个親啊，還無吊子親啊？吊子親你無多嘢啊，打你𠊎生死𠊎朋友嘴你啊，係恁癲子个。Lanjut cerita。係啦，你電腦𠊎你寫出來，我跟你，吊佢師傅。Dia bukan師傅, dia orang tak berguna. Lanjut cerita。𠊎乜講你聽啊，做人愛知理啊，聽無你小理啊。別人鬧你哦，你無來看𠊎哇。𠊎个cerita係真多啊，𠊎愛cerita分你有啥聽啊。Asal說一隻番婆人啊咧，該碗開過也無洗咧，該隻無懶尸人哇。Apalagi衫褲，啊，apalagi佢做一樣生事面烏皮遐个咧，啊，該佢做个生事，tapi佢做忒多，tapi佢烏面皮遐咧，該樣个人咧，你完全你坐閃佢樣。啊，apalagi這下莫講哦，番婆人也有講轉倈仔人，啊，倈老公做忒多生事，思念思念，老房地樣轉去下若實在，啊，樣老公你受也虧，你就無哪生得來，你老婆也冤枉。Apalagi老公愛打老婆愛，啊，樣个老公你都無哪愛，你坐挷腳走，你無受也虧。像恁樣老樣成幾百面了，个老婆佢哪打啊？啊，tapi个老婆你愛放來咪，再又聽佢个，真好了，樣个那个電視啊，你一生人你都分佢打。老婆毋係教來打，老婆教來吊个，幾百面你都聽人見。Kalau你打了，該就毋係若對手，愛打都倈仔人，都倈仔人打，恁樣有做。係𠊎打老婆，無恁多擺打，一下手都無，還無自家毋係恁樣个人啊，自家毋係恁樣个樣。每一個人都毋係自家个對手，kalau像自家毋會了，自家完全个咩？Kalau佢毋會自家个對自家走，啊，自家乜走了。萬一自家自重了啊，這做人啊咧。啊，自家个面嫌是有出血，無面皮分哦，覺得無出血个都無意思，著。啊，你就係無愛講這句話。你做隻番婆人，也不頭又分佢吊，你心頭又買事情，一滴一滴都打平啊，樣形。該係恁痛苦啊，做隻番婆人哇。啊？Berarti你這毋曉hargai一隻人个番婆人哇，一天一天也受到打，又打番婆人呢，有人好愛聽。了解，講佢講會分佢打死了，係無？𠊎講你敢敢罵你到徛到一下手，一手，但係針穿一隻分佢，啊，佢都知驚啊，𠊎講。因為佢打你，你要lapor去polisi講，講該恁衰過無人做分該細貨食，佢講，哎呀，係無變啊，又受佢虧哦，𠊎講。哦，恁樣毋曉，恁樣你一生人都受佢虧个講。這係啥个？𠊎咧無分人傷啊，你莫笑你𠊎哦，你莫推哦。你莫笑你𠊎哦，你愛傷傷撇晒那個。啊，師傅，飛速慢啊！你莫你講是非个，𠊎駁你，你莫打斷𠊎柄。你莫問个都無影無跡个人。著無啦？啊，可能你自家又講番婆人，但番婆人啊，你無hargai你一隻老公个人啊，啊，該你也毋需要了。Apalagi你家己睡目个時不翻轉一面个咧，你愛家己同房个點點講毋會咧，該無意思了，該anggap咧，該心咧無你了啊，該無意思了，你毋需要bertahan啊，樣个家庭啊。你bertahan，你第一，你也都來刺激啊。了你做隻公婆人啊，毋做得死不向老公啊。係啊。但你死不向老公呢，屬於呢，你看人家老公个面，但你呢了kan。啊，有鐳之時你試著佢恁好，今晡日無鐳之時你死不咬佢，啊，仰形就無意思了。因為𠊎所你方了經過你个金木水火土了，這五方五路了，𠊎已經𠊎踏過个路線，𠊎可能講分你都儕聽。到尾呢，𠊎有一隻IQ來講，你試著係無？啊，你又再講人啊，無再又講自家个話，又煩惱到轉了嘛。Halo Rosa, selamat malam。啊。你兜人愛做𠊎好朋友，落來有規有矩，講話講正來，差啊，做一隻好朋友，𠊎還會有一隻經驗分你知，啊。𠊎這事實這𠊎盡多經驗个人啊。𠊎這常常你兜會講，喂，你兜儕過強講啊，哇，講了就盡去講。你阿媽佢無harga你隻屋主啊。Biasa𠊎乜請啊，請上去咯，等等佢兜儕講我笑啊，自家愛講啊，也無機會愛講啊。你咪幾擺話驚話有鬆嘴無，講背面又咪擺出分人家看咯。等等下我要生啊，𠊎會會該啊，無去。故所以𠊎咪請人上來講，係樣了，kawan。自家無講，自家愛講該个多吧，愛講又多吧。故所以𠊎會請下佢無。講麼个嘴巴都講毋到啊，驚佢生到過響，自家講都講毋到。啊，故所以為𠊎家講係樣啊。本來乜都知道聽到無意思啊，講我家無个咧，就係話。啊，不如講我以為啦，你看。啊，不如講我一開路線教人家行个啦，完全有啊，你看有啊。Paling中白个班啊，啊，該有講我唱得好个。啊，你兜位時哦，無都講嘴嘴講你呢。啊，像該點點滴滴个人，這麼个無對啊，好啊。咁你咬咯。你咬到咯，該𠊎這時啊，還係使咬到咯。OK啦，𠊎睡目咯。感謝你兜人恁有心來看啊，拜拜。啊，𠊎睡目了，有心來看，小早飯班就這裡啦，拜拜。